ޔާމީން. ޔާމީން. އައްސަލާމު ޢަލައިކުމް. ޔާމީން. ޔެސް. ވާ ޔާމީން ކިހިނެއް؟ ޔާމީން. ޔާމީން. އާދެ، އާދެ. އަޑު ލިބޭ ދޯ؟ އާދެ، ލިބޭ. އޯކޭ، މައްސަލައެއް ނެތް. އެހެންމާ އެހެން ބޭފުޅުން ވަނީމާ ޓެސްޓް ކޮށްލާފަ ދެއްތޯ؟ އާދެ، އާދެ. އެއީތާ މިކަން އޮންނާނެ ގޮތަކީ. ޔާމީން، މިހާރު ފޭސްބުކް ލައިވް ފޮނުވާލަން ޖެހޭނެ އަނެއް މީހުންނަށް ލިންކު. ކީކޭތޯ؟ އަނެއް މީހުންނަށް ފޭސްބުކް ލައިވްގެ ލިންކު ފޮނުވާލަން ޖެހޭނެ ރާއްޖެ ޓީވީއަށް. އަޑު އަންނަނީ އެކޯ ވެގެން. މިހާރު ކިހިނެއް ވަނީ؟ އަޑު ރަނގަޅެއް ނު؟ ރަނގަޅުތަ؟ އަދި ރަނގަޅު. މިހާރު މިބުނީ ރާއްޖެ ޓީވީއަށް ޖެހޭނެ ފޮނުވާލަން މި ފޭސްބުކްގެ ލިންކް. އާދެ. އިނގޭ. ތިބޭފުޅާގެ އެއްޗެއް އެކޯއެއް ވަނީ. މިހާރު ރަނގަޅު. އާދެ. މިހާރު އެހެން ބޭފުޅަކު އަދި ނުވަދޭ ދޯ އަދި. ދެން މި އެއްޗިހި މިހާރު މި ޓެސްޓު ވެފަ ހުރި އެއްޗިހިތަ ދޯ؟ އެކަމަކު އެހެން ބޭފުޅަކަށް ދަތިކަމެއް އުޅޭތޯ ބަލާން ޖެހޭނެ. ޔާމީން، މިރޭ ވަރަށް ވަރުގަދަވާނެ ޕެނަލް. މިހާރު ފޭސްބުކް އެ ލައިވް ކުރާ ލިންކު މިހާރު ލިބޭނެތަ؟ އާދެ، އާދެ، ނެގޭ. އެހެންމާ އަޅުގަނޑަށް ފޮނުވާލާ ބައިންދޭރުން އަޅުގަނޑު ރާއްޖެ ޓީވީ ޓެކްނިކަލް ބޭފުޅުންނަށް ފޮނުވާލާ ބައިންދާނަން. އާދެ، އާދެ. އެ ގަޑީގަ، އެ ލައިވް ކުރާ ގަޑީގަ މި އަޅުގަނޑު އެތަނަށް ވެސް ވަދެލާނަން. އޭރުން މި 8 ޖަހާކަށް އަޅުގަނޑު އެތަނަށް ޖައްސާޔާނަން. އޭރުން އިނގޭނެތާ ދޯ؟ ކުޑަކޮށް އެކޮޅަށް މި އެހާކަން އިރުގަ އަޅުގަނޑު ދޭނަން އެމީހުންގެ ޓެކްނިކަލް މީހެއްގެ ނަންބަރު. އެހާކަން އިރުގަ އެމީހުން ބޭނުން ވެއްޖިއްޔާ ޓެސްޓު ކޮށްލަން ޔާމީން އޮންލައިން ވެލާތި އިނގޭ. އާދެ، އާދެ. ކިހިނެއް ވަނީ ކަން؟ ދަރިފުޅުގެ ހާލު ކިހިނެއް؟ އާދެ. މި ޔާމިން. އާދެ. ޔާމިން. ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ޔާމިން. އާދެ. އޭ ހާދަ. އާދެ، އާދެ. އާދެ، އާދެ، އާދެ. ހަލޯ. އޭތި އަޅުގަނޑު މި ރަނގަޅު ކޮށްލަނީ. އާދެ، އާދެ، އާދެ. މިހާރު ރަނގަޅު ކޮށްލަނީ.